محبت کمال والے سے، وہ جذبہ سنو لوگو، یہ جس منوں میں آ جائے، یہ جس منوں میں سم جائے، وہ من میلا نہیں ہوتا۔ আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ সুবহানাহু ওয়া তাআলার দরবারত লাখো কোটি শুকর। আল্লাহ এই মাহফিলরে কবুল গরক। এই মাহফিলর সওয়াব নুরুন নবীর রুহ মুবারকত পৌঁছাই দেউক। যুগে যুগে যত নবী, রসুল, আলেম, ওলামা, পীর, বুজুর্গ, অলি, আবদাল, পৃথিবীর মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা বাবা আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, আল্লাহ মিলাদে মোস্তফার সওয়াব তাদের প্রত্যেকের রুহ মোবারকত পৌঁছাই দেউক। অনরা যারা বাড়ি ঘরে আছন, আর বই ন থাকিয়েরে প্রত্যেকে আইযন, আর হতক্ষণ বইতে অইবো? এতক্ষণ হুজুরে গরি আলহামদুলিল্লাহ যথেষ্ট মানুষ আইস্যন। আর বাদ বাকি মানুষ ঘরে দুয়ারে, রাস্তাঘাটত, দোয়ানে বারত যারা টুল টেবিলর আতত বাইত গেইয়্যো, অনরা বেয়াগ্গুন আইয়েরে বইয়ন। কদমে কদমে জীবনর গুনাহ মাফ অই যাইবো। আঁর হুজুরে উগ্গা আয়াত দিয়েরে অনরারে গোটা পৃথিবী ঘুরাই আইন্যে। হডে কি আছে নাই, আলহামদুলিল্লাহ। আল্লাহ হুজুরর হায়াত দোক। আল্লাহ এলমে হেলমে বরকত দোক। সুন্নি জামাতর আলেম অল, মান আহাব্বা শাইয়ান আকসারা যিকরাহু। নুরুন নবীর মহব্বত থাইলে হতাগুন গালত্তুন অনে অনে বাইর অই যাইবো। বউত বড় ফজিলত। এই মাস ইবার ইজ্জত সম্মান বউত বেশি। মিলাদুন নবী আঁর হুজুরও হই, আঁইও হইর। আঁরও বিষয় দি দে এডে মিলাদুন নবীর এক্কানা ফজিলত। তে এগুন হনোদিন বন্ধ নাই তো। বাড়ের দে। হন বা? বাড়ের না কমে? বাড়ের। যত বাধা দিবো, এত বাড়ি দিবো। আঁর হুজুর এক্কান বড় সুন্দর হতা হইয়্যে, বড় হুজুরর ব্যাপারে। আঁরা তো মন খুশি অই গেইয়্যি গই ইতারারে দেখি। বিলের ফানি যেত্তে ফুয়াই যাগই, মাছ বেয়াগ্গুন এক কিনারেদি দল অই যাগই। হঅ না? বিলের ফানি ফুয়াই গেলে মাছ বেয়াগ্গুন। ঢাকত বগা উগ্গা বইয়েরে হদ্দে, মাছ অলরে হদ্দে, তোরার লাই চিন্তা লাগের। হারে হদ্দে? মাছরে হদ্দে হনে? বগা হদ্দে, তোরার লাই বউত চিন্তা লাগের। তো মাছে হদ্দে, কেন গইত্তে হদ্দে? হদ্দে, আঁই এক্কান বুদ্ধি দিলে উনিবি নে? হদ্দে, কি? হদ্দে, আঁই উগ্গা উগ্গারে ঠোঁডত গরি লইয়েরে সাফ ফানিত দি আইস্তাম, হদ্দে, তোরা কি হস? আইচ্ছা, মাছ ইবা এই যে ঠোঁডত লইলে যে ইবা সাফ ফানিত দি আইবো, গ্যারান্টি আছে না? ইতারা বড় আত বাজাই দি, ইতারা ডার কি দি, ইতারাই আছে, আঁরা গেইয়্যি গই। আত ইয়ানে বড় দামি মনে গরি কি। ইবা তো ঠোঁডত লই দে না। নিয়েরে হডে ফেলার। সাফ ফানিত দের না ফেডত দের? এই তো হন। কি হঅ না? সাফ ফানিত দের না? খবরদার, সুন্নি অলরে হনোদিন অবহেলা ন গরিবো। এগুনর দরজা ইয়ান আলা মাকাম। বউত উরে। টঙ্গীর ভঙ্গি বুঝা বড় দায়, এন্ডে বলে কুটি কুটি নেকি উজন ভাই। ইয়ে উজন ভাই দে না? এতদিন শ্লোক কই দে বড় সুন্দর। টঙ্গীর ভঙ্গি বুঝা বড় দায়, এখানে কুটি কুটি নেকি উজন ভাই। ইয়ে উজন ভাই দে না? এ তুরাগ নদীর মাছর অভিশাপে, ফোগর অভিশাপে মরি যাবি। ফেশাকের বাঁশে কত গুরা গুরা মাছ মরি গিয়ে। ছোড ছোড মাসুম বাইচ্চা অল মাছ হদুয়া। এদুয়া মানুষে ফেশাক গইল্লে মাছ উন থাইত ফারিবো না? ফোক জোকে উন বাঁচিত ফারের না? খবরদার, ইতারা হঅর না, আঁরাত্তে কুনু লোভ লালসা নাই। ইয়া কিল্লাই মারলি দে, মারপিটা তো গরর দে কিল্লাই। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরো। আর কিনে জোরে হন। আল্লাহর নিয়ামত যেগুন দিয়ে আঁরারে, সুন্নি অলরে কিয়ামত ফইয্যন্ত শুকরিয়া গইল্লে আদায় অইতো না। হঅ না, আদায় অইবো না? হনদিন আদায় অইতো না। আল্লাহ খানা বেগুন আঁরা দি ফেলাইয়ে। এত এত মইষ গরু খাই ফেলার দে সুন্নি অলে। ইতারা সহনত আছে? আঁরা খাইয়েরে ফিডা খাইলেও লাভ আছে, 100 খাইবা দে। অনর্গল হনত থাইবা দে। কারণ আল্লাহ দুনিয়াত নিয়ামত দিয়ে, সম্পদ দিয়ে, ইজ্জত দিয়ে আঁরারে, আখেরাতো দরজা ইয়ান খোলাইন্না আছে। আল্লাহর পেয়ারা মাহবুব নবীর একজন জলিলুল কদর সাহাবী, যিবা হাদিসর জগতত বেশি হাদিস রওয়ায়েত গরিয়ে, ইবার নাম অইলদে হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা। ইবা 3 দিনর উয়াইশ অই গিয়ে গই। হদিন? জোরে হঅ না। ইবা হদে কি গরিয়েরে আঁর ফেট্টান ভরাইত ফাইজ্জুম। এডে হাজ কামও নাই, ফাত্তরর দেশ, আরবর দেশ। হামত্তুনও ফেরে ফাই যা ফরের, আর আঁই এক্কানা চিয়ন মিক্কা দে মাইনষে হামত লইতো ন চার। এক্কান পন্থা অবলম্বন গরি। উগ্গা উস্তুনে হান্নানা খাজুর গাছর নিচে বইয়েরে বুদ্ধি খাডার। আবু হুরায়রা রাদিয়াল্লাহু তাআলা বুদ্ধি খাডার দে, হদে আঁই এন এক্কো সাহাবী, নুরুন নবীর সাহাবী আইবো, যারে ফাই এন এক্কান প্রশ্ন গরিবো, কমপক্ষে ইয়ানর উত্তর দিতে দিতে আঁরে ঘরত লই যাইবো। আর উয়াইশে তো দুঁরাইতো ন। কিছু না কিছু। কারণ আঁর রসুলর এক্কান বড় সুন্নত কি? সাহাবী অলর এক্কান বড় আদর্শ অইলদে, ঘরত আইস্যে দে ইবা বেঈমান অক, মোনাফেক অক, কাফের অক, ঘরত আইস্যে দে ইবা মেহমান। মেহমানরে মেহমানদারি গরন নুরুন নবীর সুন্নত। আরো বড় গরি হঅ না। আবু হুরায়রা নিয়ত গরি দে এন উগ্গা প্রশ্ন গরিবো, উত্তর দিতে দিতে আঁরা হডে বাড়ি যাইয়ুম। কমপক্ষে আর উয়াইশে আইয়া উত্তর। সালাতুন ইয়া بنا دو میرسنے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাতুন। আল্লাহ অনরারে আর এক্কানা বড় গরি ফরিবার তৌফিক দঅক। আমিন যেত্তে হইয়্যো কি আল্লাহ ইবা দেরে। উগ্গা দরুদ শরীফ যুদি নুরুন নবীর দরবার ফইয্যন্ত ফোঁছাই দিত ফারগি দে অয়, উম্মত ইবার তকদির ইয়ান ফরিবর্তন অই যাইবো গই। বড় গরি সালাতুন ইয়া। লং সাদা। اللهم صل على আল্লাহ তুমি দয়া করো, নসিব করো মদিনা, নবীজিকে না দেখিয়া। اللهم এই দুনিয়া খেলার ঘর, ভাইঙ্গা যাইবে দুদিন পর, দিন থাকিতে কর মোমেন পরকালের ভাবনা। আল্লাহ। وعلى যেদিন তোমার ডাক পড়িবে কবরের মাঝে শুইতে, জোগাড় কিছু কর রে মোমেন তার মাঝে যাই দেখাইতে। আল্লাহ। মুহাম্মদ ওয়া আলা আলি। কাফনের কাপড় পরিতে হবে, কেউ তো বাঁচতে পারবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ওয়া আলা আলি। আল্লাহ আঁরারে আশেকে রসুল বানক। জীবনর গুনাহ মাফ গরক। এক্কান নামে বেশি খুশি অই, বড় পীর ফারা। এই নাম্মান বউত দামি অ ভাই। হুজুরে গাউসে সাকালাইন আব্দুল কাদের, নাম ইয়ানর বড় বড় দাম। এই নামর উছিলা বেহেস্ত ফাইবে দে গ্যারান্টি আছে। আঁই বেশি খুশি অই। এই বড় পীর ফারা কেনে নাম লাই দিলে? وأطلعني على سر قديم وقلدني وأعطاني سؤالي السلام. نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال السلام. অনরা বড় ভাইগ্যবান। হুজুরে গাউসে পাকে জবানে হদ্দে, হদ্দে পৃথিবীর হনো এক্কান প্রান্ত যুদি আঁই আব্দুল কাদেররে হনো রসুলর উম্মতে যুদি মহব্বত গইর্গে দে অয়, ইবা ফিন ন ফাদে তুয়াইয়েরে বায়াত অইবাল্লাই। কি ন ফা? উগ্গা মনে ন হ, মন মজিম ন ফা, কি ন ফারে? হদ্দে ইবাত্তে চিন্তা গরা ফইত্তো ন, কারণ ইবা আঁই গাউসে পাকর মহব্বত আছিল। হদ্দে ইবা কবরত আর হাশরত উডনর উয়ারে উয়ারে আঁই গাউসে পাকর মুরিদান হিসাবে উডিত ফারিবো। কারণ ইবার লগে আঁই গাউসে পাকর লগে সম্পর্ক আছে। অনরা ফারাবাসী বড় ভাইগ্যবান। অনরা ফারাবাসী বড় বড় হইলে। এ বড় পীর ফারা কেনে নাম দি ফেলাইলে? ইবা আওলাদে রসুল। আওলাদে রসুলর বংশধর। গাউসে পাকর বাফর নাম আছিল আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি। আবু সালেহ? হঅ না। হযরত সালেহ জঙ্গি এরি রহমতুল্লাহ, এই নাম ইয়ান এনে গুরা গরি লইয়্যো দে, ইয়ানো জীবনর গুনাহ মাফ অইয়্যে। কারণ ইয়ান নাম, وذكر الصالحين كفارة। হদুয়া নাম লইলে জীবনর গুনাহ মাফ অই যায়। কারণ ইবা আওলাদে রসুল, তইলে গাউসে পাকর বাফর নাম কি হইলে? আবু সালেহ মুসা জঙ্গি রহমত। গাউসে পাকর বাফর নাম আছিল দে আবু আব্দুল্লাহ। গাউসে পাকর, সালেহ জঙ্গির বাফর নাম আবু আব্দুল্লাহর বাফ আছিল দে মোহাম্মদ। কি নাম কইলে? মোহাম্মদর বাফর নাম আছিল দে দাউদ। কি নাম? দাউদ রহমতুল্লাহ। দাউদর বাফর নাম আছিল দে ইয়াহইয়া রহমতুল্লাহ আলাইহি। কি কইলাম? ইয়াহইয়ার বাফর নাম আছিল দে মুসা। মুসার বাফর নাম আছিল দে মুসা সানি। মুসা সানির বাফ আছিল দে আব্দুল্লাহ সানি। আব্দুল্লাহ সানির বাফ আছিল দে আব্দুল্লাহ জুহুন। আব্দুল্লাহ জুহুনর বাফ আছিল দে আব্দুল্লাহ মরিস। আব্দুল্লাহ মরিসর বাফ আছিল দে আব্দুল্লাহ মহস। আব্দুল্লাহ মহসর বাফ আছিল দে হাসান মুসান্না। হাসান মুসান্নার বাফ আছিল দে ইমাম হাসান। হাসানর বাফ আছিল দে হযরত আলী। হযরত আলীর বাফ আছিল দে আবু তালেব। আবু তালেবর বাফ আছিল আঁর রসুলর দাদা আব্দুল মুত্তালিব। এ বড় ফীর সাব হুজুর, এ নাম্মান যে ফারাত লাকি দিলেন, ফারাবাসী ভাগ্যবান। যে ফারার মইধ্যে গৌসে পাকরে স্মরণ গরা যায়, এ ফারা ইয়ানত বলে বগদাদ শহরত্তুন গৌসে পাকর নজর আই যায়গই। অনরা বড় ভাগ্যবান। হুজুরে গৌসুস সাকালাইন আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, আল্লাহ এত মহব্বত গইত্তো তাঁরে, এত দয়া গরিগিয়ে গৌসে পাক, বড় ফীর সাব হুজুর, তাঁর আব্বাজান সালে জঙ্গি, ইবা বাঁল ন আছিল, বউত বড় আলেম আছিল। হযরত সালে জঙ্গি রহমতুল্লাহ আলাইহি ইবা বগদাদের কেন্দ্রীয় মসজিদে জুমা ফরাইতো দে। বড় গরি হঅ না। বগদাদে কেন্দ্রীয় জামে মসজিদত তে জুমা ফরাইতো। ইবা একদিন জুমা ফরাইতো, তাঁরার এই এলাকা ইয়ানর মইধ্যে দুয়া বড় মৌলভী আছিল, আলেম আছিল। একজন অইলদে সালে জঙ্গি, গৌসে পাকর আব্বাজান। আর একজন বড় আলেম আছিল, ইবা অইলদে সালে জঙ্গির ভাই, ইবা মুফতি সাব আছিল, ইবা গোটা এলাকাত ফতোয়া দিতো। সুবহানাল্লাহ। তাঁরা দুনো ভাই এই এলাকার কি আছিল? বড় আলেম আছিল। শাবান মাসর 29 তারিখ, শাবানর ফরে রমজান। শাবান, শাবান, 29 তারিখ, আকাশ গোডা আগাগোড়া মেঘ অইয়ে। তো মগরিবর টাইম অইয়ের, মানুষে বুড়া বুড়ি অলে চান চার, রমজানর চান উইট্টে নি, গোডা দেশ কি অইল? এহন আনা প্রযুক্তি ভালো আছে, ইন্দি নইলে ইন্দি, ইন্দি নইলে ইন্দি, মোবাইলত ইন্দি, টেলিভিশনত এমিক্কা আই যাইবো। এতে তেমন হনো, এইল্লা হনো প্রযুক্তি, হনো মিক্কা দি চান ন দেখিল, আকাশে কি লইল? মেঘ লইল। গ্রামবাসী সবাই একত্রিত হয়ে চান তো ন দেইলাম মেঘর লাই, তারিখ অইলদে 29 তারিখ, 30 অইলে ভাত হাই ফেলাইতাম, উডক বা ন উডক অই গিয়ে তো। এহন উডিল না ন উডিল, কি গরিত পারি? যদি উডি যায় কেন গরিবো? এহন রোজা তো থাইতে থাইতে ন উডি গেলে আবার যদি বুঝিত ন পারি দে অয়, আঁরা সংশয়র মইধ্যে থাইক্কুম। গ্রামবাসী বেগ্গুন দলা অইয়েরে হদ্দে এক্কান হাম গর। ফতোয়ার লাই যাইগই চল। সালে জঙ্গির ভাই, ইবার হাছে এক্কান কির লাই যাই? ফতোয়ার লাই যাই। গৌসে পাকর চাচা। বেগ্গুনে দলা বাঁধি ফারাবাসী গৌসে পাকর চাচা এবং বাফর হাছে আইস্যে। হুজুর, আসমান তো গোডা মেঘ লইলো। চান তো চোগে ন দেইলাম। রোজা থাইক্কুম না ন থাইক্কুম? সালে জঙ্গি হদ্দে, আঁইও তো আসমান গোডা মেঘাচ্ছন্ন দেক্কি। হনো মিক্কা চাইলাম দে চান হনো মিক্কা চোগে। এক্কান হাম গরিবো। আজিয়া ফুঁয়াইত্তে ভাত হাই ফেলাইবো। এইসব চান দেইক্কে না? ইবা হইয়ে দে, আইচ্ছা হুজুর, ভাত তো হাই ফেলাইয়ুম। তো চান ন উডিলে কেন গরিবো? হদ্দে ন উডিলে নফল অই যাইবো গই। আর কিয়ত্তু যদি জোরাজোরি গরি থাইকতে মনে ন হয়, ভাঙি ফেলাইবে দেরি। উডি গেলে কি দিবে? অনাখালি এ দিন অইলে উগ্গা শব্দ বার অইবো, উইট্টে না? আপাতত তোঁয়ারা ফুঁয়াইত্তে চেহেরি কি? আয়রে আল্লাহ, হত বড় রহমত। গভীর রজনী যেত্তে অইয়ে, হুজুরে গাউসে সাকালাইন আব্দুল কাদের জিলানী দুনিয়ার জমিনত তশরিফ আইন্যে। গাউসে পাকত্তুন এক্কান কারামত সাবেত অইয়ে। আফজালুল ইবাদাত তেলাওয়াতুল কোরআন। গাউসে পাক বলে কোরআন শরীফর আয়াত তেলাওয়াত গরের। কে বড় গরি হঅ না। আল্লায় অনরারে এক্কানা সামনে জুয়াইবার তৌফিক দঅক। আমিন যেত্তে হইলে সর গরো না। আইয়ো। আইয়ো, ভালা গেছাগেছি অইলে শীতকাইল্যা দিন আর কেতা ভালা লাইগতো নে। আইয়ো। অ বাজান অল, অনরা আইয়ন, আর হতন বইতে আইবে। এক্কানা বেয়াগ্গুনে আইয়ো। আঁর মা বইন অলে উনেননি? এই যে উনেননি হঅ না। অ মা বইন অল উনো। আগে ইক্কা হদ্দুর সামালিয়েরে তারফর ইক্কা ফার অইয়ুম দেরি। ইক্কা হদ্দুর গোছাইয়ে না। মা বইন অল উনো, অনরাত্তু বড় ওয়াজ এগুন দরকার। আল্লাহ আঁর মা বইন অলরে ফর্দানশীন অইবার তৌফিক দঅ। উনেন না? মা বইন অলরে ভালা লাগো ভাই। ইতারার ফর্দার ওয়াজ গইল্লে ইতারা আঁর ফর্দা উল্ডাই ফেলাইবো। এইল্লা হদুয়া মা বইন আছে। অ মা বইন অল, গম গরি উনো। এগুন কি জিনিস? অনরা যে এত সুন্দর গরি বেয়াগ্গুনে এ নুরুন নবীর মাহফিল্লান যে আজিয়া গরম গরি দিলা, সাজাই দিয়্যো, হত সুন্দর লাগের। মদিনাত্তুন রসুলে হঅদ্দে, আজীবন রব্বি হাবলি উম্মতি হই হই হান্দি। এই উম্মতে অলে পৃথিবীর হনো এক্কান প্রান্ত যুদি আঁই রসুলর মিলাদুন নবী গরে, আঁই নবীত্তু রওজাত্তুন বেশি ভালা লাগে। কারণ এই উম্মত অলে আঁই রসুলরে স্মরণ গরের তো। হনো উগ্গুয়া উম্মত যুদি মন খুলি, অন্তর খুলি নবীর উদ্দি বলে দরুদ শরীফ ফরে দে অয়, ফাইন সালাতুকুম, কেউ যুদি দরুদ শরীফ ফরে দে অয়, তাবলুগানি ইলাইয়া, দরুদ শরীফ ইবা ফেরেস্তা লই মত্তর বলে মদিনা রসুলর হাছে ফোঁছাই দে। রসুলর হাছে যেত্তে ফোঁছাই দে, নবীয়ে হঅদ্দে, ফেরেস্তা, দরুদ শরীফ উন আনা ফইত্তো ন। উন আনিবার আগে আহলে মুজতাবা ওয়ারাফাহুম। আঁই দরুদ শরীফ উম্মতে ফরা শুরু গরি দেত্তে, আঁই উম্মত ইবার চেহারা উজু চাই থাক্কি। চেহারা কিল্লাই চাই থাক্কি? ময়দানে মাহাশরত উম্মত ইবার চেহারা ইয়ান তোয়াই লই, আউলান নাস বি ইয়াউমাল কিয়ামা আকসারু আলাইয়া সালাত। ইন্দি সালাত মানি নামাজ ন, দরুদ শরীফ। দরুদ শরীফ ফরইন্না মানুষর চেহারা ইয়ান ময়দানে মাহাশরত লাইটর ডিক্কা জ্বলিবো। চেহারা ইয়ান আঁই রসুলে তোয়াই লই বুকত বাজাইয়েরে আল্লাহর জান্নাতত ফোঁছাই দিয়ুম। ইয়াল্লাই বড় গরি গরি হয়েকবার নুরুন নবীর উদ্দি দরুদ শরীফ ফরো। আঁর নবী মদিনাত্তুন খুশি অই গেলে মাহফিল ইয়ান অনে অনে আল্লাহর দরবারত কবুল অই যাইবো। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ غوث اعظم آپ سے فریاد ہے، زندہ پیر یہ پاک ملت کیجیے السلام۔ বড় পীর বেনজির, ফরো না, বড় পীর বেনজির, তুম পে দিল কুরবান ہے، মাহবুবে সুবহান ہے তুম, یہ میرا ایمان ہے، السلام۔ আরো জোরে গরি কও, বড় পীর বেনজির, বড় পীর, তুম পে দিল কুরবান ہے, মাহবুব সুবহান ہے তুম, یہ میرا ایمان ہے، السلام۔ اے جیلانی والے آقا سلام لو، اے جیلانی والے آقا سلام لو، بغداد میں جاؤں گا کشتی تھام لو۔ ہر مرنا تیری گلی میں غوث، جینا تیری گلی میں غوث۔ لاکھوں لاکھ شہنشاہ ہے، بکتا تیری گلی میں غوث۔ اے حضور بڑی نور، سب سے والا شان ہے۔ محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ یہ میری آرزو ہے، مدینے میں جاؤں گا، دو قرآن سناؤں گا، میں اپنا بناؤں گا۔ فرشتے کو چوم لیا کرتے ہو، تم ہو پاک، میں ہوں خاک، تم ہو پاک، میں ہوں خاک، اپنا تیرا شان ہے، محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ আল্লাহ আঁরারে আশেকে রসুল বানক। প্রত্যেকের জীবনর গুনাহ মাফ করো। যে কাজ করলে তুমি আল্লাহ খুশি হবে, আমার পেয়ারা রসুল খুশি হবে, আল্লাহর অলিরা খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করো। আল্লাহ, নুরুন নবীর মাহফিলর উসিলায় আল্লাহ, আমাদের প্রত্যেকের জীবনের গুনাহ মাফ করো। আমাদেরকে প্রত্যেককে পঞ্জাগানা নামাজি করে দাও। আমাদেরকে ইজ্জতের জিন্দেগি নসিব করো। ইতারা বেয়াগুনে বিরিয়েরে সান্নে দইল ফুঁয়াইত্যা ভাত। হঅ না? হাই ফেলাইয়ে। হঅনর বাদদি চান দেইক্যা না? গভীর রজনীত আওলাদে রসুল হুজুরে গাউসুস সাকালাইন বড়পীর সাব হুজুর আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু দুনিয়ার জমিনে তশরিফ আনলেন। দুনিয়াত আইস্যে। আহা, উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হঅদ্দে, ইবা কি নিয়ামত, এত সুন্দর ফোয়া অইত ফারে না? আল্লাহর আতে বানাইয়্যিল, কারণ ইবা আওলাদে রসুল। تیری نسل پاک میں ہے بچہ بچہ نور کا۔ নুরুন নবীর নসল এগুন নূর। কি? জোরে হঅ না। تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے آئینہ نور تیرا، سب گھرانہ نور کا۔ صلاۃ یا লাতিয়া তশরিফ আইন্যে, গোসল আসল দি, উম্মুল খায়র ফাতেমা হঅদ্দে, জীবনর উগ্গা বড় সম্পদ, এ ফোয়া গর্ভত লইয়েরে, ঘরত হাজ কাম গরিবার সমত আঁই আল্লাহরে 30 ফারা কোরআন শরীফ তেলাওয়াত গইত্তাম। বড় বড় গরি নুরুন নবীর উদ্দি দরুদ শরীফ ফইত্তাম। আজি এই দোয়ার ফসল অইলদে ফোয়া ইবা দুধ এক্কানা হাইয়্যে, হঅনর বাদদি যিবা যে এক্কেবারে লোজা থাকি গিইয়্যে, মায়েও হই ন ফারে। আহা, কি থাকি গেল দে? বে ফোঁয়াইত্তার হানা হাই ফেলিল দে, দুধ ইয়ান এক্কানা গরি হাইয়্যে দে। ফজর অইয়ের, 8টা বাজের, 9টা বাজের, এত চেষ্টা গরের দে। হার না? উম্মুল খায়র ফাতেমা চমকি গেইয়ে গই। আরে, এতদিন বাদে আল্লাহত্তুন উগ্গা ফোয়া খুজি লইলাম, ইবা তো হানা ফিনা ন হার। কি অইয়্যে, কেন অইয়্যে, হইল্যা অইয়্যে? তাড়াতাড়ি সালে জঙ্গিরে স্বামীরে ডাকিল, স্বামী, ফোয়া ইবা তো হানা ফিনা ছাড়ি দিয়ে, আর ন হার। সালে জঙ্গি আইয়েরে ফোয়ারে চার, ধরি টরি চার। হঅদ্দে, আঁর ফোয়া তো এনে ন হার দে না, চারি মিক্কা তো ঠিক আছে। বিবি, ফোয়াহানা ন খাদ্দে ন, আল্লাহর দরবারত্তুন চান ইয়ান উডি গিয়ে গই। রমজানর চান। এতক্ষণ দলিল তুয়াই ন ফাই। চিন্তাত আছি, ভাত তো হাবাই দি। ভাত তো হাবাই দি, চান হন মিক্কে। তুয়াই দলিল ন ফাই, চান তো ঘরত উইট্টে গই। বিবি, এ আব্দুল কাদের জিলানী আঁর ফোয়া তো রোজাত আই গিয়ে গই। আইচ্ছা বা, একদিন্না ফোয়া ইবার উদ্দি রোজা ফরজ অইয়ে না, কিন্তু কদর বুইজ্জে না? কিভাবে রোজার কদর বুঝি গিয়ে? শুধু এদিন ন, এইল্লে 30 বেগ্গুন এইল্লে একই নিয়মে চইল্লে দে। থাই গিয়ে কিন্তু। কারণ নুরুন নবী হদ্দে, যে ব্যক্তি রোজারে ইজ্জত গরি গিয়ে, লাকিয়া রাব্বাহু, সর্বপ্রথম রোজাদার ব্যক্তি লই আল্লাহ বলে সরাসরি হতা হইবো। আসসাওমু লি ওয়া আনা আজজি বিহি ওয়া উজজা বিহি। আল্লাহ নিজর আতে প্রতিদান দিবো বিলে হইয়ে দে। ইয়াল্লাই গাউছে পাক এনে গর্ভত্তুন বাইর অইলো রোজা অবস্থায়। রোজা ইবার উদ্দি ফরজ অইয়ে না? হঅ না? কিন্তু থাই গিয়ে গই। আঁরার দেশর রমজান মাসত বউত ভাই অল, ফাল্লাত নাফিলে 3 মনর উঅরে অইবো। হোত্তা খুলিলে এইল্লে শরীলর বাহার দেহার দে। রোজার দিনর বেলায় অজিফা ইবা টানে দে আছে তো? আছে না? তাইলে গালত ধরাইলে তোঁয়ারা মাইশ মারি এক্কানা অন অইলেও দিবা দেরি। আরে, ভাই অল, গাউছে পাকত্তুন শিক্ষা লঅ। ইবার উদ্দি রোজা ফরজ ন অয়, কিন্তু রোজা থাই গিয়ে গই। ইচ্ছাকৃত উগ্গুয়া কেউ যদি রোজা ভাইঙ্গে দে অয়, 9 লক্ষ বছর আল্লাহ তারে দোজখত জ্বালাইবো। হ লাখ? উগ্গুয়ার লাই। উগ্গুয়া রোজা কেউ যদি ইচ্ছাকৃত ভাইঙ্গে, হ লাখ বছর? আর কেউ যদি হঅ গরম ফরের অডে আজিয়া বেশি, আঁত্তে বড় ভালা ন লার, রোজা থাকি আজিয়া গরম বেশি লার। আর একজনে হঅদে কি ইবা খারাপ লাইলে ভাঁই ফেলাছো না। ইতার 2.5 লাখ বছর। ইতারত্তুন ইতার ডাবল। তুই কি ইতার বলা উগ্গুয়া আতত ল। অনে অনে কি আইবো ফরজ রোজা। ইতে ভাঁইলে ভাঁঅক। কিন্তু সুয়াইশ গরিয়েরে হনদিন ন ভাঁগাইবে। শরীয়তর ফায়সালা মসলা। বড়পীর সাব হুজুর, আহা, বড় অইয়ে। মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর দুদু মা, মা হালিমা। মা হালিমা বয়ান দেদ্দে, হদ্দে কি নুরুন নবী আঁর নসিবে ধইল্লো, 3 মাস যেত্তে আঁই ফোয়া ইবারে ফালিলাম নুরুন নবীরে, হদ্দে ফালনর ওয়ারে ওয়ারে 3 মাস যেদিন ফুরাইয়ে, দেইদ্দে অনর্গল ফোয়া ইবা আঁর লই হতা হোয়া শুরু গরি দিয়ে। হামাইছে। গাউছে পাকে, ধরো, নুরুন নবী মা হালিমার লই কি হইয়ে? এইল্লে আঁরা যেইল্লে সরাসরি হতা হই, বুঝ গিয়া ন দে, অদে অদে নুরুন নবী 3 মাস বয়সত মা হালিমা হদ্দে সরাসরি আঁর লই হতা হোয়া। গাউছে পাকর মা উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে আঁর ফোয়া আব্দুল কাদেরর বয়স যেত্তে 6 মাস অইয়ে, আঁর ফোয়া দে আঁর লই হতা হোয়া শুরু গরি দিয়ে। নবীয়ে হইয়ে 3 মাইস্যে, গাউছে পাকে হইয়ে 6 মাইস্যে। হত্তর এই আওলাদে রসুল আঁরার নসিবে ধরি। গাউছে পাকে বলে 6 মাইস্যে যেদিন হতা হোয়া উদ্বোধন শুরু গরিয়ে, মারে হদ্দে, মা, তুঁই বড় ভাইগ্যবান। তোঁয়ার গর্ভত কেনে আঁই ধইল্লাম? হদ্দে তুঁই যেত্তে আঁরে গর্ভত রাখি ঘরত হাজ কাম গইত্তে, হাজ কাম গরিবার টাইমত যেত্তে আফজালুল ইবাদত তেলাওয়াতাল কোরআন, হাম গরিবার সমত যেত্তে আল্লাহরে 30 ফারা কোরআন শরীফ ফইত্তে, হদ্দে আঁই গর্ভত্তুন আনা আসমাউ তেলাওয়াতাল কোরআন। গর্ভত্তুন উনায় হান লাগাইয়েরে আঁই আব্দুল কাদের শুনতাম। মায়ে ফইত্তো। মায়ে ফইত্তো। যেন মা। এসে হন। যেন মা। আঁরার গুনো যেন মা। আচ্ছা, আচ্ছা, আচ্ছা। আঁরার গুনো যেন মা। উইবা তো ফোয়া গর্ভত লাগে, উইবা হম গরি না। ইবা আল্লাহর 30 ফারা কোরআন শরীফ ফইত্তো। উম্মুল খাইর ফাতেমা বয়ান দেদ্দে, ফোয়া ইবা গর্ভত লই ফইয্যন্ত এক মুহূর্ত অবহেলায় ন কাডাই। কারণ মা ভালা অইলে ফোয়া ভালা অইতে বেশি দেরি ন অইবো। ঠিক না? আরো জোরে কও না। ঘরর শুধু কাজ গরিবার সমত কোরআন শরীফ ফইত্তাম দে ন। বড় বড় গরি দোয়া কবুল অদে, ডাইরেক্ট খোদার দরবারত ভেজাল ছাড়া কবুল অই যে দে এক্কান অইলদে, ইয়ান অইলদে নুরুন নবীর দরুদ শরীফ। খোদায় উম্মুল খাইর ফাতেমা এক মুহূর্ত দেরি ন গইত্তাম, সময় সুযোগ ফঅনর ওয়ারে ওয়ারে নুরুন নবীর উদ্দি বড় বড় গরি দরুদ শরীফ ফইত্তাম। এল্লাই গাউছে পাকে হদ্দে, أنا أسمع الكلام। মা, তুঁই যেগুন ফইত্তা, এগুন আঁই গর্ভত্তুন হান লাগাই উইনতাম। ও মা বইনঅল, এগুন জীবনর বড় বড় শিক্ষা ন না? মা ভালা অইলে ফোয়াছা কি অইবো? এত্তে বুড়া বুড়ি অলে ডাক দিতো, অ বউ, অ ঝি, ফোয়া গর্ভত আইস্যে। এক্কানা নামাজ দোয়া ফরো, কোরআন শরীফ ফরো, ফর্দানশিন অই চলো। কারণ তুঁই ভালা অইলে আল্লাহর রহমতে ফোয়াছা ইবাও কি অইবো? আল্লাহওয়ালা অইবো। আইজকাল বউ অলরে ডাক দিত ফারেন না? বউরে যদি ডাক দঅ দে, অ বউ, এক্কানা নামাজ কালাম ফর, অ বউ, তোঁয়াত্তে গর্ভত ফোয়াছা আইস্যে, কোরআন শরীফ ফর। বউ ইবা কি হর হইত ফারো নি? তুঁই আঁরে ন শিকাইয়ো। এন বুড়ি লই আইস্যি দে ঘরত। ডাক দিত ফারেন না? আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। অ মা জননী অল, ডাক দিবার টাইম আর নাই। নিজরে নিজে সংশোধন অই যঅ, ভালা অই যঅ, ইজ্জতর দরজা ইয়ান বাড়ি যাইবো। জোরে কও না। বড়পীর সাব হুজুর, ইবা হত আল্লাহর অলি, ভাষা নাই আঁর ক্ষুদ্র জ্ঞানে বয়ান দিবার। সালে জঙ্গি একদিন জুমা ফরাইতো যার। হডে? ইবা বগদাদর কেন্দ্রীয় মসজিদত কি ফরাইতো কইলাম? জুমা ফরাইতো যার, বার অইয়্যে, হঅর চুর ফরিয়েরে। আব্দুল কাদের জিলানী বার এক্কানা খেলা খাইতো আছিল। আয় আব্বাজান, হডে যাইতা লাইগ্গন? হদ্দে বাবা, আজিয়া শুক্কুরবার জুমার দিন, আঁই মসজিদর বড়োয়ানত যাইরগই, তুঁই ইন্দি গুসল আসল গরি ছোডোয়ানত বাড়ির ইয়ানত ফরি আইস্যো। জুমার দিন গুসল গরন রসুলর সুন্নত। হদ্দে কেউ যদি নিয়ত গরি গুসল গরি, আল্লাহ, জীবনত বউত বেরাম অই গেইয়ে গই। হদ্দে কেউ যদি জুমার দিন নিয়ত গরি গুসল গরি, আল্লাহ তার বেরামরে শেফা গরিবো। হদ্দে জুমার দিন যে ব্যক্তি গুসল গরি, ইতে যেদুয়া ফোডা ফরগি, এদুয়া গুনা ঝরগি। জুমার দিন গুসল গরন আঁর রসুলর, জুমার দিন গুসল গরিবে। ইয়ে শীতকাল আইস্যে দে, এই ঝামেলা তো থাইকতো না, ভালা। সুন্নত উজু গনাত নাই, আইজকাল দে ফোয়াছা হদুয়া। গুসলর ফরজ হোয়ান? এই যা গরি চাই লই। হোয়ান? এক্কান অইলদে নাকত ফানি দন, আর এক্কান অইলদে কুলির সাথে গলগলা গরন, তারপরে সমস্ত শরীর ফানি। আইজকালে উনুনের না, ইতে ফজরত উডি, হদ্দে ওডা ঠান্ডা লার, হদ্দুর যাইয়েরে গাছতলা বই আগে ফিঠিয়ানর ফুয়া দিয়ে। লদত কি দিয়ে? এক্কানা সেনসেন মিক্কা লাইগ্যে এক্কেবারে গোডা শরীলরে ফানি দি ফেলে দে, জাবু কমের। হডে ফরজ, হডে নাকত ফানি দন, হডে মুখত ফানি দন, ইতে এক্কেবারে ঠিয়া দি ফেলে দে। গরম যেত্তে লাগাই তুইল্যে। কি কঅ? গোসল আদায় অইয়ে না? জোরে কঅ না। তো গোসল ন অইলে উজু অইবো না? উজু ন অইলে নামাজ অইবো না? অ ভাই অল, মুরব্বি অল, সালে জঙ্গি রহমতুল্লাহ আলাই, ইবা হডে যায় কইলাম দে? জুমা ফরাইবাল্লাই। আব্দুল কাদের জিলানী রদিয়াল্লাহু তাআলা আনহু হদ্দে, বাবা, তুঁই গেরামর মসজিদ ইয়ানত ফরি ফেলাইয়ো। ফোয়ায়ে হদ্দে, আব্দুল কাদেরে হদ্দে, আব্বাজান, আজি আঁর মনে চাদ্দে অনর লই যাইবাল্লাই। আজিয়া আঁর মনে চাদ্দে এক্কানা অনরে লই যাইবল্লা। সালে জঙ্গি হদ্দে, বাবারে, মসজিদ ইয়ান বউত দূরে। লইত ফরেদ্দে বেশি। হষ্ট অইবো বাবা। এডে ফরি ফেলো। হদ্দে না, আঁই আজিয়া যাইয়ুম। ফোয়া ইবা বুড়াতি কালে আল্লাত্তুন খুঁজি লইল দে। গাউছে পাকরে বুড়াতি কালে ফাইল দে। ইবা উম্মুল খায়ের ফাতেমার বলে 59 বছর বয়স অইয়িল। এই 59 বছর বয়সত এই ফোয়া ইবা আল্লাত্তুন খুঁজি লইল দে। ইয়াল্লাই ফোয়া ইবা সম্বন্ধে নুরুন্নবী ফাইসালা দিয়ে। ইয়া আবা সালেহ, ওই সালে জঙ্গি, ইবনান সালেহান, ওয়া হুয়া ওয়ালাদি। এন উগ্গুয়া ফোয়া তোঁয়ারে দিয়া গেইয়ে, মাহবুবি ওয়া মাহবুবুল্লাহ। ইবা আঁই নবীরও প্রিয় অইবো, ইবা আল্লারও বড় প্রিয় অইবো। ওয়া সায়াকুনু লাহু শানুন। ফোয়া ইবার শান মান হইল্যা অইবো হইত ফারে নি? বাইনাল আম্বিয়া ওয়ার রাসূল। পৃথিবীর জমিনত আঁই নবী যেন আদম অইতে ঈসা নবীর বড়, হদ্দে তোঁয়ার ফোয়া ইবা গোডা দুনিয়ার বড় অইবো। ওয়া শানি আউলিয়া ওয়াল আকতাব। ফোয়া ইবার শান মান পৃথিবীর আউলিয়া আকতাবত্তুনও বড় অইবো। রসুলে সালে জঙ্গিরে ঘুমত ইশারা দিল দে। সুবহানাল্লাহ। আর এক্কানা জোরে হঅ না। আইয়ন হযরতে সালে জঙ্গি রহমতুল্লাহ আলাই, হডে যার হইলাম দে? ইতারা খিয়াল নাই বা আল্লাহ। ফোয়ায়ে হদ্দে, বুড়াতি কালে ফোয়া ফাইয়্যো বা, মহব্বত ন বাইরগে না? আইয়্যো। যেদ্দুর আঁডাইত ফারি আঁডাইয়্যুম, বাদ বাকিয়ান আব্বায় হোলত লইয়েরে যাইয়ুম গই। বড় গরি হঅ না। ফোয়ারে অসিয়ত নসিয়ত গরের গাউছে পাকরে। অ ফুত, আঁই যে মসজিদত জুমা ফরাই, মুসল্লিউনে আঁরে বেশি ইজ্জত গরে, সম্মান গরে। তুই তো আইজো ছোড ফোয়া, তোঁয়ার উদ্দি হনো আইজো নামাজ ফরজ ন অয়। হঅ না। বাফে যিন্দি বোয়াই দিয়ুম, ইন্দি। আব্বায় নামাজ ফরাই আইবার সমত তোঁয়ারে লইয়েরে। অইন্য দিন মুসল্লি হম অইলেও শুক্কুরবার এক্কানা মুসল্লি। জুমারে ইজ্জত গরে দে হদুয়া মানুষ? এই মিলাদটান মসজিদত দিলে দুয়া মানুষ অইতো না? ন অইতো। ইদো তাই একদিন গলে দিয়ে শুক্কুরবারে না। তুই কি দুই শনিবারে মিলাদ দঅ? ইল্লা বউত জন ন গরলো। এডে মাঢত আছে, উজুও ন লার, টুবিও ন লার, এরে দুই গরি গলে যাইত থাইলে। এক্কানা মাথা লড়ি উঢিলে হদ্দুর যাইয়েরে দুই টান মারিও আইত থাইলে। হনো ঝামেলা নাই। একবার সুবিধা যানগা। মসজিদত এই ঝামেলা গরিত ফারে না। ইয়াল্লা মসজিদত দূর গরি হদিতে গরো, গোডা হাপ্তা ন গরলোই, আর আজিয়া গরলে লাভ কি? ঝামেলা তো নাই আর দূরত। সালে জঙ্গি আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুরে আঁডাই আঁডাই কদম বাড়াই বাড়াই লই যাইতে লই যাইতে বগদাদের কেন্দ্রীয় মসজিদ বরাবর যাই ফোঁইছ্যে। অ ফুত, অ আব্দুল কাদের, তুঁই বারান্দাত বইয়্যো, আব্বায় এক্কানা খুতবাআন ফরাইয়েরে, জুমান ফরাই আই। সুবহানাল্লাহ। কে আর এক্কানা জোরে হঅ না। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا শান্তি লাননি? বারান্দাত বোয়াইয়ে। মুসল্লি অল ধীরে ধীরে গল্লর। কিরে? এত সুন্দর ফোয়া ইবা হত্তুন আইল? অবো কিবা আঁরার খতিব সাবর ফোয়া। ইবা তো লাইটর ঢুইক্যা চলের। তাই সে হুজুরে দেইক্যো না? লাখ মাইনষত্তুন বাঁচি লইত ফারিবে। সুবহানাল্লাহ। কারণ یہ اولاد رسول ہے۔ ইয়ে নুরুন নবীর খুশবু। তাড়াতাড়ি মুসল্লি অল চাই চাই যার গই, تیری صورت کے لیے آیا ہے سورہ نور کا۔ জ্বলের না? জোরে কও না। আশা করি, বইয়ো, ইন্দি বইয়ো। সালাতুন ইয়া। ইন্দি বইয়ো। حسبی ربی جل اللہ ما فی قلبی نور محمد۔ حسبی ربی جل اللہ ما فی আমার হযরত কেবলা মাওলানা আরজি কবুল। হযরত কেবলা মাওলানা আরজি কবুল। লা ইলাহা। حسبی ربی جل اللہ ما فی قلبی نور محمد۔ আমার রহমান বাবা মাওলানা আরজি কবুল। আমার দেলা বাবা মাওলানা, আমার জিয়া বাবা মাওলানা, আমার শফি বাবা মাওলানা। লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি। আমার শেরে বাংলা মাওলানা আরজি কবুল। আমার শেরে বাংলা মাওলানা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার আমির জামান মাওলানা আরজি কবুল করো না। লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বেয়াগ্গুনে চোগত সুমা হাইয়ে, ভালা লাইগ্যে। সুমা ইবা কি জিনিস হইত ফারো নি? ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি, সাল্লা আলাইহি। হদে যে উম্মতে রসুলর মহব্বত গরি উগ্গুয়া চোগত সুমা হাইয়ো, মৃত্যুর আগ পর্যন্ত আর আন্ধা অইয়েরে মারা ফইত্তো ন। ওয়া মিন আলামাতি মহব্বতি রাসূলিল্লাহ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মহব্বত গরি সুমা হাইন্যে মানুষ এগুন আন্ধার কবরত নুরুন নবীরে তোয়াইলে ফেলিত ফারিবো। কেউ চোগে আঁসু মারিলে, চোগে হম দেইলে, আধা রাইতর টান ফাইলেও নুরুন নবীর নাম ধরি চুমা হাইবে। জুতি বাড়ি যাইবো। খেয়াল থাকবো না? আল্লাহ আঁরারে আশেকে রসুল বানক। রসুলর খুশবুদার আওলা বানক। ফোয়া বোয়াই দিয়ে দে হডে? বারান্দাত। আব্বাজানে খুতবা দের। মুসল্লি ফিলাপ অইতে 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 ভিতরর গান, অইতে অইতে বারান্দা। গাউছে পাক হন, আঁই উগ্গুয়া ছোড মিক্কা ফোয়া। আঁর উদ্দি হন আইজো নামাজ। আঁই বাদ দি বার অই যাই। মুরুব্বি অলরে জাগা দি। গাউছে পাক বারে গেল দে হডে? ইয়ান অইলদে আদব। হঅ না? ইবা চাইলে এন্ডে থিয়াই থাই ন ফাইত্তো। আদব। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানাহ। আঁর রসুলরে আল্লাহ এন আদর্শ দিয়ে দে, আল্লাহ এন গুণাগুণ দান গরি দিয়ে, আঁর নুরুন নবীত্তে বলে 300 গান গুণ আছিল। পৃথিবীর হনো ব্যক্তিত্তে, হোয়া, 300 গান আঁর নবীরে গুণ দিয়ে। এইল্লা এক্কান গুণ যদি কেউর নসিবে ধইরগে দে অয়, ইতার তকদির পরিবর্তন অই যাইবো। 300 গান গুণ দিয়ে আঁর নবীরে। এ গুণে গুণ আওলাদে রসুল অলে ফাইয়ে। আইজকাইল আদব গিয়ে গই ভাই। শিক্ষা আছে, আদব নাই দে। হঅ না। প্রাইমারি স্কুলত ফরেদ্দে বই মুইত্তে। বইয়েরে ফেশাব গরি। ইউনিভার্সিটিত গিয়ে আর খাড়া অইয়েরে গরেদ্দে। জ্ঞান বাড়ি গিয়ে তো। ইবার বইবার সুযোগ আছে না? প্রাইমারিত ফরি দে কি? বই ফেশাব গরি। মা বাফে কয় দে ফুত বই ফেশাব গর। এবং অদে উত্তর দইন গর। ইতে অডে যে ফুক ফজিং পর্যন্ত খেয়াল ন গরে, দেখারাত মারি দে। জ্ঞান কা বাড়িল? হ্যাঁ, বরবাদ অইয়ে দে। আদব নাই তো, জ্ঞান আছে, কিন্তু কি নাই? ওদিনে হডে মিলাদ এক্কানত গেই দে। বাফ উগ্গুয়া আঁরে হদ্দে, "হুজুর, হুজুর, অনরে বেশি মহব্বত গরি আঁই, আঁর ফোয়ারে লই উগ্গুয়া ফটো মাইত্তাম চাইদ্দে।" আচ্ছা, আঁই তোর আশা কে থাইকতে মারছো না। ফোয়া ইবারে ভাই আদর গরি ঢাকত লই, ইতারে আঁই মহব্বত গরি হাঁদত আত দি, ইতে দে আঁর হাঁদর উদ্দি তুই। আজ বাঁচি থাক বেডা তুই। তুই বংশর বাতি জ্বালাইত পারিবি। তোরে আঁই কাঁধ দিলাম, ইতে আঁর কাঁধর উদ্দি তুই। কিচ্ছু করতে করতে দুনিয়াদারি। এ তালন নাই তো দেখতে। একবার দুই দেখে, এই আদব খাই দে। এক সময় মুরব্বি দেইলে চার দোয়ানত ফোয়াছা ঢাকত ন যাইতো। হঅ না? উগ্গুয়া মুরব্বি চাচা যেডা দেইলে ঢাকত, ইয়া হদ্দে যেডা হতন তুঁই এডে বই থাইবা, উডো না। তুঁই বুড়া মানুষ বাড়িত থাই, অন্য মিক্কা যাই গপটপ মারো গই। এইলে বউত ফজিলতওয়ালা ফোয়া আছে না নাই? তাইলে ঠেলি তুলি দেরি আছে কত দেরি। আছে। অত মুসিবত সারে। বড়পীর সাব হুজুর আস্তে গরি বারান্দাত্তুন বারে আই গিয়ে গই। আত-তাকবীরুল উলা। আত-তাকবীরুল উলা। আল্লাহু আকবার গরি। সালেহ জঙ্গি রহমতুল্লাহ আলাইহি যেত্তে নিয়ত গরা শুরু গইল্লো, মুসল্লি অল বেগ্গুন একই সাথে কি বাইন্দে? সুবহানাল্লাহ হঅ না। গাউছে পাক নাই জুতার উদ্দি। এহন না লবার এদ্দে চামড়ার জুতা। এত্তে আছিল দে খরম। খরম মানে লোহার এরি। গাছর না? অয়। গাছর। ইয়াল্লাই এত্তে জুতা ভিতরে ন গল্লাইতো। জুতা খরম তো গাছর, হার জুতা হনে লই যার? থাইকতো দে হডে? এহন এক্কানা দামি অইলে গলাই ফেলা দে হডে? ভিতরে। ভিতরে গলা ফরে দে হদু, খোদার ফেরেস্তা আছে দে, রুকুত গেলে চাইতে দে। আর জুতা, শতানে হদ্দে আঁরে পর্যন্ত হার মানাইয়ে। শতানে হদ্দে আঁর লাইফত আঁই কোনোদিন জুতা চুরি ন গরি। আঁরে ডিঁয়াই গিয়ে গই দে দুয়া শতান, হাটহাজারীর জুটি। শতানে হদ্দে আঁর লাইফত আঁই কোনোদিন এই যে হয়নি। এ তার মানে, শতানে হদ্দে আঁই আঁর জাগাত্তুন আনা ফরতো। এডে যে শতান জুটি গো। চামড়া গুদাম চিনো না? এই যে হয়নি। চামড়া গুদাম যে 24 ঘন্টা থাকে, ইতে তো বাস লাগতো না। হঅ না? ফোনি ফাটি চিনো না? শুটকি ফাটি। এডে যে এই ফত্তিন থাকে, ইতার নাকত কি লাগতো না? আতিক্কা যে গেইয়ে। হঅ না? ইতার নাকত কি লাগবো? এডে তো আগাগোড়া বাস অই গিয়ে গই, হার বাস হনে হুনিবো আর। ভালা মন্দ গেইয়ে গই। বুঝি ন ফারে দে কিল্লা বেগ্গুন অধিকাংশ শতান বই রইয়ে। ইয়াল্লাই, কেয়ার বাস কেয়াত্তে ন লাগে। গুনাহ অই গিয়ে গই। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরো। বড়পীর সাব হুজুর বাদ দি বার অই খরমর উদ্দি থিয়াই লইয়ে। বেগ্গুন কি? আত-তাকবীরুল উলা। বড়পীর সাব হুজুরর আব্বাজান সালেহ জঙ্গি রহমতুল্লাহ আলাইহি নামাজর কি বাইন্দে? মুসল্লি অল নিয়ত বান্ধি ফেলাইয়ে। গাউছে পাক হদ্দে আঁই বাদ দি থিয়াই লই। অবু কিবা জুমার ফরজ ন না? জুতা হদ্দুর আলেক গরি। গাউছে পাক হদ্দে আঁই উগ্গুয়া নিয়ত বান্ধি, ছোড অইলেও বুদ্ধি আছে। ইবা বা সমস্যা অইতো হতা হর দে ন। আত তুলের, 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 এহন বাঁধিবো দে এরি। গাউছে পাক হদ্দে, এদ্দুর তুলির, তুলির, তুলির। میں نظر میں آتا ہے۔ আঁই তুলির দে তাঁর চোগর আগাত আই গেইয়ে গই। یہ مسجد، سارا مسجد میں ملائکہ بھرپور ہوتا ہے۔ আঁই নিয়ত বাইনতে বাইনতে দেইদ্দে, হদু আল্লার রহমতর ফেরেস্তা আইয়েরে গোডা মসজিদ ফিলাপ অই গেইয়ে গই। میں نظر میں دیکھتا ہے، আঁই নিজর চোগে। میں نیت نہیں کرتا، আঁই আর নিয়ত ন গরি। نظر لگا کر ملائکہ کو دیکھتا ہے، আঁই ফেরেস্তারে গম গরি চাই লইলাম। অবু কেইল্লা ফেরেস্তা তো এইভাবে হনোদিন চোগে ন দেকি। এই ফেরেস্তাগুন হত্তুন আই গেল গই? দেইদ্দে প্রত্যেকর পাশে পাশে ফেরেস্তা আছে, মসজিদর চতুর্দিকে ফেরেস্তা আছে। বাফে তো জুমার নিয়ত বাঁধি ফেলাইয়ে, কেরাত ফরের, সুরা ফরের। গাউছে পাক হদ্দে, دل میں اطمینان کیا۔ আঁর মনর এক্কান আশা আইস্যে দে, মনর এক্কান ধারণা আইস্যে দে। ایمن والا ایسر، دونوں پاس میں دو فرشتے کھڑے ہو۔ দুয়া ফেরেস্তা যুদি আঁর ঢাকত আইস্তো, دل لگا کر یہ گفتگو کرتا ہے۔ আঁই দুয়া ফেরেস্তা যুদি আঁর ঢাকত আইস্তো, আঁই দুনোজনর লই মন খুলি হতা হইতাম। বাফে নামাজ ফরাইতো, আঁই ফেরেস্তার লই হইতে ন হইতে, ভাইবতে ন ভাইবতে, دو فرشتے دو پاس میں کھڑے ہو۔ হইতে ন হইতে দুয়ো। نظر لگا کر دونوں فرشتے کو دیکھتا ہے۔ اے ملائکہ، کیا مقصود لے کر یہ میرا پاس میں حاضر ہو؟ হন উদ্দেশ্য লই বড়র গরি, আইজো গালত্তুন বার ন গরি, আইয়েরে হাজির অই গেলি। আয় ফেরেশতারা, কোত্থেকে, কোথায় থেকে আপনারা আসলেন? হত্তুন আলি, বাড়ি হডে? গাউছে পাকে হদ্দে, ফেরেস্তায় হদ্দে, আঁরা আল্লার জগতত্তুন আইস্যি। তো তোঁয়ারা ফাশে আই গেলা, মসজিদ তো ফিলাপ অই গেলা। کیا مقصود لے کر یہ مسجد میں حاضر؟ হন উদ্দেশ্য লই আইস্যস? ফেরেস্তা দুনুয়াই উত্তর দের, হুজুর, আব্দুল কাদের জিলানী, جتنے فرشتہ یہ مسجد میں حاضر ہے، سب فرشتے آپ کو معلوم ہے، তোঁয়ারে বেয়াগ্গুনে চিনে। কে বড় গরি হঅ না। বেয়াগ্গুনে তোঁয়ারে। کیا بولتا ہے؟ বেয়াগ্গুনে কেন এইল্লা গরি আঁরে চিনর? হাঁ, কি অইলাম? কিল্লাই চিনিলি? হদ্দে, چہرے کو دیکھنے کے لیے بولتا ہے، تم تو اولاد رسول ہے۔ ও, এই ছোড অবস্থায় উগ্গা ছোড মিক্কা ফোয়ারে কেন তোরা এইভাবে চিনি ফেলালি? তোমার ওই গাউসিয়াতের শান ইসলাম পাইল নতুন প্রাণ। আলোকময় কর মোর জীবন মহিউদ্দিন জিলানী, যে নামে আগুন হয় পানি, সে আব্দুল কাদের জিলানী। আসসালাম। শান্তি লাগের না? জোরে হঅ না। মেডি হাডে দে চোগে দেইক্যো না? বালুর ফেরগো লাই, মেডির ফেরগো লদে। বালু বঅদে দেইক্যো না? মিন্নত ন? জোরে হঅ না। মিন্নত লাগে না? হদুয়া মানুষ আঁইট্টে আঁইট্টে অরানে গেলে আরেকজনর অরান লাগে। ঠিক ন? আঁর ভাই ইতারা থিয়াই লই দে, ইতারাতে দেখ, ইতারারে দেই দে আঁত্তে ঠেং হঁরার দে। অ ভাই অল, এক্কে উজু বই যো। আচ্ছা, আচ্ছা, বইয়ো। উজু লাগতো ন, শীত কেল্লা দিন, উদুদি ফানিত কিল্লা যাইতে। এনে বই যো অনেক দূর। অয়, আচ্ছা, আচ্ছা, বই যো ভাই। বই যো। অনে মন্দির লরি উডিলে এক টান মারি আবি দিয়ে দি। বই যো গই, বই যো গই। ইয়াত্তুন সুবিধা উজু দুনিয়াত ফাতি ন ভাই। আচ্ছা, আচ্ছা, বই যো। ইয়ান গম লাগে। মিলাদর এক্কান ইজ্জত নাই নে? আল্লাহ বেয়াগ্গুনরে শান্তি দান গরো। সুন্দর ভালা গরুর গোস্ত দি ভাত রাইন্দো ভাই। অনে খাইত ফারিবেন, ডেকচিয়ে ধরফরার, কিভাবে এডে আই যাইবো গই। কিনি অপেক্ষা গরো। বড় গরি দরুদ শরীফ ফরো, মদিনাতুন নুরুন নবী চাই লইয়ে। সালাতুন ইয়া। نور والا آیا ہے، نور لے کر آیا ہے، نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ الصلاۃ والسلام علیک۔ ভালা লাগের? نور والا آیا ہے، نور لے کر آیا ہے، نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں دیکھو کیسا نور ہے، بولو الصلاۃ۔ السلام علیک یا নূর নবী এসেছে নূর নিয়ে, এ নূর নবী নূর নিয়ে, এ সেই নূরেতে সারা জাহান আলোকিত হয়েছে, এ সেই নূরেতে সারা জাহান আলোকিত হয়েছে। বলো আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। মা আমেনার ঘরে দেখো নূরের নবী এসেছে। মা আমেনার ঘরে দেখো নূরের নবী এ সেই নূরেতে সারা জাহান আলো, হে সেই নূরেতে সারা জাহান আলোকিত হয়েছে। হে হাওয়া বিবি এসেছে, মারিয়াম বিবি এসেছে, হে হাওয়া বিবি এসেছে, হে মারিয়াম বিবি এসেছে, আয় মা হাজেরা এসেছে, হে মা আসিয়া এসেছে, হে হোরে গেলমান এসেছে। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। নূর নবী নূর নিয়ে, এ নূর নবী, এ নূর নিয়ে, সেই নূরেতে সারা জাহান আলোকিত, এ সেই নূরেতে সারা জাহান আলোকিত হয়েছে। বলো আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। আলহামদুলিল্লাহ। এ নাতে রসুল ফইল্লা দে মদিনাতুন নুরুন নবী খুশি অই গিয়ে। বাদ দি। নিয়ত গরি না? ফেরেশতার লগে হতা হর দে। আয় মালাইকা, کیا مقصود لے کر یہ مسجد میں حاضر؟ হন উদ্দেশ্য লই আইস্যস? ফেরেশতারা সবাই উত্তর দিতে লাগলো, হুজুর, আমরা সপ্তাহে একদিন জুমার দিন মসজিদে হাজির হই, কারণ অইন্য দিন মুসল্লি কম অয়, শুক্কুরবারে মুসল্লি, হদুয়া মুসল্লি বেহেস্তি, হদুয়া মুসল্লি দোজখি। আঁরা বেয়াগ্গুনে মোমেন মোমেনাতর উগ্গুয়া লিস্টি গরি, লিস্টি ইয়ান গরি সরাসরি আল্লার দরবারত ফোঁছাই দি। গাউছে পাকে হদ্দে, অবুক, ইয়ান তো আশ্চর্য হতা। তো তোঁয়ারা এহন যে বেহেস্তি দোজখির লিস্টি গরিবা, এডে হজন বিয়াস্তি, হজন দোজকি, চোগে দেইক্তা লাইগ্গো না? হদ্দে, ہاں، میں نظر میں دیکھتا ہے। আঁরা নিজর চোগে। তইলে এক্কান হাম গরিগো। আঁই আব্দুল কাদেররে যেত্তে তোঁয়ারা চিনি ফেলাইয়ো, আমি আব্দুল কাদের জিলানীকে যখন তোমরা চিনলে, কয়জন বেহেস্তি, কয়জন দোজখি, লিস্টি করার পরে আমি আব্দুল কাদেরকে একটু নজরে দেখাইও। ইবা ছোড ফোয়া ন, লিস্টি তো এই বড়গান। হজন বেহেস্তি, হজন দোজখি এক্কানা লিস্টিগান দেখাইয়ো। চাইবার ক্ষমতা আছে না? আরে আছে দে ন। যিবা মার গর্ভত্তুন 18 ফারা কোরআন শরীফ মুখস্থ বার অইয়্যে, ইবা মা দরজাত অলি ন না? مولا علی کے آنکھ سے پیارے، ولیوں کے سردار، سب سے سوئے باغ جگا دو بغداد کی سرکار۔ سارا جہان کوئی نہیں ہے غوث پیارے حشر، غوث اعظم دستگیر اللہ غنی۔ ইবা আল্লাহর গনি, মানি বড় ধনী আছিল। খোদার জগতত এদুয়া জ্ঞানর মহিমা দি আল্লাহ বড় পীর সাব হুজুর বানাইয়্যে। বেহেস্তি দোজখির লিস্টিগুন আঁরারে এক্কানা, ওবা জোরে হঅ না। তাড়াতাড়ি। ফেরেস্তাত্তে দেরি নাই তো। فإذا فرغت فانصب وإلى ربك। সালাম ফিরানর উয়ারে উয়ারে লিস্টি অই গেইয়ে। গাউসে পাকরে দেখার। গাউসে পাকে হদ্দে, بیش قیمت مصلی جنتی ہے۔ অধিকাংশ মুসল্লি, কিছু মুসল্লি ফাআ গেইয়ে দে। হঅ না, হঅ না। বেশি ন, তোরা। গাউসে পাক হদ্দে, ফেরেশতায় আমাকে জান্নাতি বেহেশতির লিস্টি দেখাইয়া তারা চলে গেলেন। আঁই বারে হরম যেগুন আছে, জুতা। میں نظر میں دیکھتا ہے یہ جوتا کی، یہ حرم میں علامت دیکھتا ہے۔ আঁই জুতার মইধ্যে কি দেখির? আলামত দেখির দে হন জুতাউন বেহেস্তির, হন জুতাউন দোজখির। দেখির দে অধিকাংশ জুতা দেখা যার দে। কিছু জুতা। এই যেগুন কিছু আছিল, আঁই গাউসে পাক মুসল্লি বারে বেড়া গদি কিছু এগুনরে বাম সাইডে লই গিয়ে গই, বেহেস্তির গুন ডাইন সাইডে লই আইস্যি। কিছু এগুনরে লই গেল গই দে, মানে দোজখি, বেহেস্তির গুন। মুনাজাত গরি মুসল্লি অল বারর। আইজকাল বউত মসজিদত মুনাজাত ন গরি ন গরি বার অই যাদ্দে বউত মুসল্লি। শুধু মুসল্লি যার গইদ্দে ন। এন এন হদুন মসজিদত দেক্কি দে ইমাম সাব ফরজ সান ফরি দুঁর দিয়ে দে জানি বের হনে বান্দর রঙলা লাগাই দিয়ে। যেন ইতেল্লো যেন 40 বছরর মামলা চলের ফান। খাল্লা মুসল্লির লো। ফরজ সান ফরাই ইল্লে দুঁর দিল দে ভাই। গোঁড়া হদ্দুর দিয়ে আঁর ফুতে বউ এদ্দুর ন দে। কিরে ওডা তোরে তুই এঁ গালাগালি। এই সব। দেই না? মুসল্লি অল বার অওয়া শুরু অইয়্যে। আজিয়া জুতার এক্কানা লস্কর অইয়্যে দে না? মুসল্লি অল তোয়াতি ফেলাই দিল। কেন অইয়্যে হইল্যে অইয়্যে, জুতা হডে গেল গই, জুতা হডে গেল গই। উগ্গা অইসই ফরগি। সালাজঙ্গি হদ্দে বা মসজিদত এইভাবে চিল্লন ঠিক ন। ইয়ান আদব। হদ্দে হুজুর ইয়ান ঠিক আছে, কিন্তু জুতা তোয়াই ন ফাইর। তো কি অইয়্যে? জুতা হনে লই গেল গই, এইল্যা ঘটনা তো আর হনো দিন। হদ্দে হুজুর এইল্যা তো কেউরে ন দেখি। অনর ফুয়া আব্দুল কাদের না জুতার উদ্দি খাড়াত আছিল। ফট গরি হুজুরর মাইন্ডত লাইগ্যে। কারণ ইয়ান হতান সুন্দর অইয়্যে না? হঅ না। আঁরা যাইবার সমত দেইলাম দে অনর ফুয়া জুতার উদ্দি কি আছিল। হুজুরে হদ্দে তার মানে আঁর ফুয়া লইয়ে ফান ন অইয়্যে হতা ইয়ান। আয় বাবা আব্দুল কাদের। বাফে হদ্দে, চালা জঙ্গি। मैं क्या सुनता है? এগুন আঁই কি উনির? তুঁই হনো জুতা ধরিগো না? আব্বাজান, আমি আব্দুল কাদের আপনাকে বলতেছি, ডাইন ঢাকদি যে জুতাগুন আছে এগুন বেহেস্তির, বাম ঢাকদি যে জুতাগুন আছে এগুন, শুধু শব্দ আন বার গরি দে গাউছে পাকে। বাফে অতি দ্রুত বেগে দুঁরত আই ফোয়ারে হইলজা বেড়াই ধরি ফেলিল। অ ফুত, কি উনালি, কি উনালি, কি উনালি আব্দুল কাদের? 90 বছর, 100 বছর আঁর বয়স চলের। আইজো আঁই বেহেস্তি দোজকি বাছানা গরি ন ফারি। তুই 7 বছর বয়সত বেহেস্তি দোজকি বাছানা গরি লই ফেলাইয়ো। জিন্দাবাদ। আঁই 90-100 বছর বয়স চলের দে, আঁই আইজো বেহেস্তি দোজকি বাছানা গরি ন ফারি, 7 বছরকে বয়সত বেহেস্তি দোজকি বাছানা গরি লই ফেলাইয়স। আঁই মরি গেলেও সার্থক, আঁর বংশর উগ্গা বউত বড় বাত্তি আঁই মদিনাত্তুন লই ফেলাইত থাকি। এত্তর বড় পীর সাব হুজুরর নাম তোঁয়ারা এই ফারাত গলাই দিলে দে। বেহেস্তত যাইবার দলিল আছে। বেহেস্তত যাইবে। বাড়িত আই গিয়ে গই। বিবি উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে ডাইক্কে। বিবি, ইবা তো ফোয়া ন, ইবা তো মদিনার চেরাগ। ফোয়া তো আজি আঁর মাইন্ড লারি দিয়ে। বেহেস্তি দোজকি বাছানা গরি লই ফেলাইয়ে। একদিন আঁই মরি গেলে, এই বংশর বাত্তি হিসাবে কিয়ামত পর্যন্ত স্মৃতি হিসাবে থাকি যাইবো। চালা জঙ্গি, কিছুদিন ফরে দুনিয়াত্তুন তশরিফ লই গেল, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কাঁদের না? গাউছে পাকে মহব্বত গইত্তো বেশি। আয় আব্বাজান, তুঁই আঁর উগ্গা বড় আতিয়ার গেলা গই। তোঁয়ারে লই আঁই বুকত বাজাই থাইকতাম। বাফ মরি গেইয়ে মানি উগ্গা বড় সম্পদ গেইয়ে গই। সাপ গিলিলে তিরাইন মরিবো না? মাইনষে খাবাইলে কি খাবাইবো? নিজর বাফে যিয়ান মহব্বত গরিবো, নিজর মায়ে যিয়ান মহব্বত গরিবো। গোডা জগতে মহব্বত গরিলে ইয়ান আদায় গরি ফাইত্তো ন। ঠিক না, না? কাঁদের গাউছে পাকে। সালে জঙ্গির উগ্গা ভাই আছিল, হইলাম দে মুফতি সাব। খেয়াল আছে না? ভাইয়ে আইয়েরে বেড়াই ধইল্লো ভাইফুতরে। ও আব্দুল কাদের, ইক্কা আয়। আঁর ভাই এত্তে বুড়াতে কালে তুই অইয়স দে, ও ফুত। চিন্তা গরা ফইত্তো ন। আঁই তোঁয়ারে বেশি মহব্বত গরি। আঁর ভাই মারা গেইয়ে সালে জঙ্গি। আঁই তোঁয়ার চাচা। চিন্তা গরা ফইত্তো ন। মনরে ছোড গরা ফইত্তো ন। তোঁয়ার ভরণ পোষণ, খাওয়া দাওয়া, লেখা ফড়া, যেইল্লা যেদ্দুর লাগে, আজিয়াত্তুন আঁই চাচায় বহন গরিবো। জিম্মা লইয়ে না? হনে? জোরে হঅ না। হাদিসে রসুলত আছে দে চাচা বাফর মতো। হ্যাঁ? আম্মুর রাজুলি সিনু আবি। আহা। চাচা। বেড়াই দের কিনা? আঁরার দেশত তো এই আটাজারি জাঙ্গা ইয়ানত বড়পীর ফারাত হনো বাফ যুদি মরি যায় গই, ভাইফুত অলরে চাচায় বেড়াই ন ধরে না? ও ভাইফুত, ন কান্দিস, আঁর ভাই মরি গেইয়ে বড় ন। এ ফাঁকদি তুই উদ্দা যাইলে গই গোডা ভিডে আনার অইতো। যে জাঙ্গার দাম বাড়ি গিয়ে ওডো, তুই কেনে তাই গেলি? এইল্লা বউত ফজিলত ওয়ালা চাচা আছে না নাই? তাহলে লু খুলি দোয়া লইবা দেরি। আর কি? বুঝছো? হার জাগা অনে খাই ফেলার, ও ভাই বর্তমানে। বুঝি তো ন ফারিস। কি জাগা ন খার দে? লাস্তার এক্কান ইট ন লাগে, ফইড়াত গিয়ে গই দে। দিয়ে দে লাস্তাত গিয়ে গই দে হডে? ফইড়াত। ও ফুতাইন, ইট ইয়ান দি দুনিব দে কিয়ামত পর্যন্ত। তুই কেন খোদার লাস্তার ইট লই আলি? বিরক্তি লাইন এখনো? আচ্ছা, হজম গরো, গম লাইবো। বড় দরকারি জিনিস। আর ভোটর টাইমে যদি কেউ মরস দে অয়, কিয়ামত পর্যন্ত ডাইরেক্ট ফিডিয়ে। মরলি কিল্লে? ইয়ান আবার মাথাত রাইক্কো। উনায়া বারত ফইল্লে এখন আগরে দিবে। কেউ যদি ভোটর টাইমত মরি গিয়ে দে অয়, ওরে ফিডিয়ে, ইতারে কবরত। কিল্লে মরলি হ? ইয়ান লাই কিয়ামত পর্যন্ত দুনিবো দে। এডের কত আলগা মরা মরিবো দে। এডের ফিডাইবে। এডে তো কইজ্জা বাজিলে চোরাইন্না আছে। এডে শুধু ফিডইন্না আছে। কডে? খবরদার, মরিবার চেষ্টা ন গইজ্জো। জীবন ইয়ান বড় দাম। জীবন ইয়ান কুলাই নে লানইত্যা মরা ন মরিবো। নুরুন নবী কদে, এন এক্কান জিনিসর লাই মরো, কিয়ামত পর্যন্ত জানি শহীদর সওয়াব পাওয়া মতো। লেনে মরা ন মরিস। আঁরার আশেকে রসুল শেরে বাংলা হুজুরর রক্ত ঝরিয়ে দে, রক্ত আগুন এখনো পর্যন্ত ময়দানে মাহশরর সাক্ষী দিবো দে। দাম আছে তো? এই যে হন নি। ইমাম হোসাইনর রক্ত, কারবালার মাটি এখনো পর্যন্ত হদ্দে হায় হোসাইন। এজিদ ন ডাকের, হোসাইন হদ্দে। তোঁয়ারা ডাইর গদে এজিদ ইবে বর খুশি অই মরি গিয়ে বুলি। ইমাম হোসাইনরে মারিতে বল আরে মরি গিয়ে বুলি ডাইর গো মনে গর। ন, ন। এজিদত্তে বেরাম অইয়ে দে তিন্নান। এই যে হন নি? এক্কান অইলদে কণ্ঠনালীর ক্যান্সার, কানা বন্ধ। আর এক্কান অইলদে গুলা রোগ। গোলাগুন, ফোড়াগুন উডি উডি ফঁচি যাইতো গই। ঘরত বাসে বিষে বরদাস্ত গরি ন ফারি। নিজর বউয়ে ঘরত্তুন এজিদরে বার গরি দিয়ে। কি ধার দেই? আর এক্কান বড় মুসিবত আছিল উঁইস, উঁইস বাত, উঁইস ফুইট্টো দে বলে। ইবা অইলদে বড় শাস্তি। এনে বেরাম অইয়ে কিনে দি বই থাইত ফাইত্তো না। কিন্তু আর উগ্গা বড় মুসিবত দিল দিবে কি? উঁইস ফোড়া। ইবা বলে ফুইট্টো অইতে শুধু গরাইতো। হানা নাই। অইতে অইতে ফিন্ডি লই গেইল গই। হ্যাঁ। এজিদ বেদল অই গেল, লোডত ফরি থাইকতো। এজিদ। মানুষ ইতারে সেপ দিতো। আরে, তুই ন না আওলাদে রসুল খাই ফেলাইছ দে? তুই ন না নবীর বংশ খাই ফেলাইছ দে? ঘরর বউ বার গরি দিয়ে, সমাজে বার গরি দিয়ে, শেষ পর্যায়ে হডে থাইকতো দে? আঁরার দেশর কুত্তা অলে দুঁরি দাঁড়ি, অরান টরান অই গেলে খুশি আইলে মনত এক্কান টিলা মিক্কা জাগা ফাইলে গোসল গরাই দে। ফেশাব গরি লান তুলি কি গরাই দে? ইতারেও বলে এই জমানাত ভাই কুত্তা অল দুঁরি দাঁড়ি আই। হদে টিলা ব্যবহার কইছে আছে। তোঁয়ারা ডাইরেক্ট এনে মরগে বুলি, ইতার উদ্দে কতগুলা লানত অইতে কইতে। এক শাস্তি ইতারে দিয়ে, আর এক শাস্তি দিয়ে আব্দুল্লাহ ইবনে জিয়াদ। আর এক শাস্তি আব্দুল্লাহ ইবনে জিয়াদরে আল্লায় শাস্তি দিয়ে। ইতার গালদি বলে, নাকদি সর্প গলে গেইল দে। কোনদি? গালত কথা না। ইবে নাকদি গলে বলে গলাত ফেঁসাই গেইল গই। ইবে চিহ্ন হিসাবে হনো বত ইবারে বলে বার গরি ন ফাইত্তো দে। হনোদিন নুরুন নবীর আওলাদর লই বেয়াদবি গরি কেউ লেহাই ন ফাইবে। ইয়াল্লাই মন জ্বলে দে, নবীর আওলাদরে কেউ কিছু হইলে মন জ্বলে দে একমাত্র সুন্নি অলত্তে। মনে গুন জ্বলে দে। আশেকে রসুল অলত্তে খবর অই যাইবো গই। কি অই যাইবো? জোরে কও না। আশেক অলত্তে খবর অই যাইবো। তুই কতন বেঈমান ডাকর, কতন কাফের ডাকর, আবার ইবারে আত্তান মিলাইয়েরে চুম্মা খর। তুই আর অদত আছস হডে? আল্লাহ পাকে আঁরারে আশেকে রসুল বানাও। জোরে কও না। বড় পীর সাব হুজুর কান্দের না? চাচা, বেড়াই ধরি কইলাম দে। ওয়াজ কি আর লাগতো আবার? বেড়াই ধরি চাচাই গাউসে পাক আব্বাজান সালে জঙ্গি রহমতুল্লাহ আলাইহির দাফন কাফন শেষ অইয়ে। হুজুরে গাউসে পাকর মনত এক্কান ক্ষোভ থাই গিয়ে গই। আব্বাজান কেনে এত তাড়াতাড়ি গেল গই? আঁই কদুয়া কোরআন হাদিসর জ্ঞান লইত ফাইত্তাম, লইয়েরে এগুনরে এক্কানা মদিনার রসুলর খুশবু ফাইতাম। সালে জঙ্গি ইবারে হালকা মনে ন গরিগো। ইবা আদ্দান ফল খাইয়েরে ক বছর গইল্যে? জোরে কও না। 12 বছর মানে এনে থাইক্কে দে ন, এডে এক্কান উদ্দেশ্য আছে। ইয়ান কি? গউছে পাকের নানা, সালে জঙ্গির শাশুর, আব্দুল্লাহ সামি। হঅ না? আব্দুল্লাহ সামি। ইবার এডে ফথমবার যেত্তে আইফল আড্ডান ইয়ান লইয়েরে গেইয়ে, যিয়ান খাইয়ে এরি। আঁই ইয়ান নান খাই দে, ভুলে খাই ফেলাই 3 দিনর বইসে। গউছে পাকের নানায় হদ্দে মানুষ তো দিবে এরা। মাফ গরি গম, মাফ গরি গম। চিন্তা গরা ফইত্তো ন, তা হক। হদ্দে আঁত্তে সোমবার এক্কান নুরুন নবীর মাহফিল আছে, এডে বইস্যো। বিশিদবারে সোমবার বলি এক্কান মজলিস গইত্তো এডে। হডে? তেঁর বাড়িত। মজলিস যেত্তে গরা শুরু গইল্লো, ও মা, গউছে পাকের নানায় যেত্তে বলে বয়ান আর জিকির দিয়া শুরু গইল্লো, নুরুন নবীরে মজলিসত হাজির দেহা গেইয়ে। সালে জঙ্গি হদ্দে আইফল তো দূর গর, এই মজলিস ছাড়ি কেনে যাইয়ো? গোডা আল্লার নিয়ামত বিয়াগ্গুন তো ইবার বাড়িত। নুরুন নবী তো ইবার মজলিসত হাজির। আঁই আর যাইতাম ন। একবারে থাইকতে থাইকতে 12 বছর আছিল, 12 বছর ফইয্যন্ত নুরুন নবীরে মজলিসত দেইক্যে বিলে। ইয়াল্লাই তার সময় ইয়ান কিভাবে হাইট্যে, তেইও হই ন ফারে বিলে হদ্দে। কারণ ইবা শুধু এক মজলিসর ফরে আরেক মজলিসর অপেক্ষা গইত্তো দে নুরুন নবীরে চাইবার লাই। হারে চাইবার লাই? রসুলরে চাইবার লাই। ইয়াল্লাই ইবার 12টা বছর যে ইবার বাড়িত গেইয়ে গই, সালে জঙ্গি হদ্দে আঁই নিজেও কি হই ন ফারি। কারণ ইবার অপেক্ষা শুধু এক সপ্তাহর ফর এক সপ্তাহ অপেক্ষাত থাইকতো দে কি চাইবার লাই? রসুলরে চাইবার লাই। সুবহানাল্লাহ। ইয়াল্লাই বাফরেও গউছে পাকে হদ্দে, আব্বাজান, অনর চোখ এগুন বউত দামি, অনে এই চোখ দিয়েরে নুরুন নবীরে দেইক্যো। এক্কান এই দোয়া আঁরে গরি দিয়ো। তই ইয়াল্লাই গউছে পাকে বলে বয়ান দিলে, ফথমবার, ইবা বাহজাতুল আসরার কিতাবত আছে। ফথমবার যেত্তে গউছে পাকে বলে বয়ান দিয়া শুরু গইল্লো, ফথমবারর মইধ্যে 70,000 মানুষ বলে জমায়েত অইয়্যিল। যেদিন ফইল্লা দিন মিলাদ গরিবো, দুই চাইর 500, 800। মুফতি মুহাদ্দিস বলে সামনে বডি আছিল খাতা কলম লই। গউছে পাকর সামনে দি খাতা কলম লই কি? তে এক মুফতি সাবে গউছে পাকরে হদ্দে, হুজুর, আজি অনর জবানর বাণী হুনিবেল্লা আঁরা বেগ্গুন আগরি লই, মানুষ বেগ্গুন আই গেইয়ে গই তো, অনে এক্কানা জবানত্তুন কিছু হঅ না। গউছে পাকে মজলিসত্তুন হদ্দে, হদ্দে আলেম অল, নায়েবে রসুল অল, অনরারে শ্রদ্ধা গরি, বেগ্গুন আইস্যে, নুরুন নবী তো ন আইয়্যে। বেগ্গুন আইস্যে, নুরুন নবী। যতক্ষণ রসুল ন আইবো, এতক্ষণ আঁর জবানদি হতা হইতে ফাইত্তাম ন। রসুলরে হাজির গরিগে, তারফরে গউছে পাকে বয়ান দিয়া শুরু গরিগে। এই অইতে প্রত্যেক মজলিসত নুরুন নবী হাজির অইতো। একদিন গউছে পাকে এইভাবে বয়ান দিতে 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 মজলিসত হাতিক্কে চেয়ারত্তুন নামি গেল গই। হাজার হাজার লাখ লাখ মানুষ হুজুর হুজুর চাই লইয়ে। হুজুর হডে যার গই? হুজুর হডে যার গই? হুজুরত্তে কি অইয়্যে? হুজুর দে লামি লামি উগ্গা ফেরেশতা আইয়্যে, মানুষ গনা নাই। ইবা উঠি লইয়্যে মানুষ ইবা। গউছে পাক যাই ইবার মিক্কা যাইয়েরে মতওয়াজ্জু অই থিয়াই লইয়্যে। ভক্ত অলে হদ্দে হুজুরত্তে অইয়্যে কি ন বুঝি? মানুষ এক্কানা চেয়ারা দুরত খোয়াইশ অইলে বড় গম অইতো। ইবা গনা ছাড়া উগ্গা মানুষরে গাইল্লা ধরি বই লইয়্যে। ইবারে কে এত আদব গরের? হতক্ষণ ফরে বলে ইবা আতিক্কে চোখ খুলি হদ্দে, ও গউছে পাক, অনে হত্তুন? অনে কেনে আঁর এন্ডে আই গেলা গই? অনর মিক্কা হাজার হাজার লাখ লাখ মানুষ চাই লইয়্যে, অনে কেনে এন্ডে আই গেলা? হদ্দে আঁই এনে আইস্যি দে না। আঁই ওয়াজ গরি দে এই টাইমত দে নুরুন নবী তোঁয়ারে চাই লইয়্যে। রসুলে পাকে তোঁয়ারে চাই লইয়্যে দে আব্দুল কাদের চোখে দেখি। হদ্দে হুজুর অয়, আঁরে রসুলে চাই লইয়্যে, মাথাত আত দিয়ে দে, আঁই আর উডিতো ন ফারির দে। তো গউছে পাকে হদ্দে রসুলে যারে চাই লইয়্যে, আঁর তো এক্কানা তারে চাই থাআ ন ফরিবো না? ওবা, তোঁয়ার নাম কি? হদ্দে আঁর নাম অইলদে আলী হাইতি রহমতুল্লাহ। তুই এডে কিল্লাই আইস্যো দে? হদ্দে আঁই 20 মাইল দূরত্তুন আইস্যি দে, হবর ফাই দে তোঁয়ার মাহফিলত নুরুন নবী হাজির অয়। এক্কানা রসুল চাইতাম আইস্যি দে। রসুল দে চাইতাম আইস্যি, রসুল দে এইভাবে আঁরে চাইবো, আঁই কোনোদিন কল্পনা ন গরি। তোঁয়ারে কেনে বড়পীর ফারা নাম দিলে? আজিয়া ওয়াজ তোঁয়ারার অইয়্যে দে আজিয়া। বউত বড় ভাগ্যবান। আঁরা যে আইয়েরে বইস্যি, আঁরা বড় খোয়াইল্যে। ইয়ানন মদিনার রসুলর বাতাস বাইজ্জে। আল্লাহ আঁরা বেয়াগ্গুনরে আশেকে রসুল বানা। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ سلام۔ حسبی ربی جل اللہ ما فی قلبی۔ حسبی ربی جل اللہ ما فی قلبی۔ সালাতুন ইয়া। অ বাজান, শান্তি লান্নি? তইলে এত্তর গাউছে পাক উবা আঁরার নসিবে ধরি গেইয়ে দে। আল্লাহ পাকের অসংখ্য মেহেরবানি। আজিয়া আঁর ভাই অলে যে মিলাদুন নবী গরের, এই মিলাদুন নবীর হত বড় ফজিলত, এক্কর হতা হইর, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যারা নুরুন নবীর মাহফিলর ইজ্জত গরে, সম্মান গরে, মৃত্যুর আগ ফইজ্জন্ত ইবার ইমান ইয়ান আর ঠান্ডা অইতো ন, এই ইমান ইয়ান লইয়েরে কবরর মইধ্যে নুরুন নবীর চেহারা মুবারক দেখিবা। ভাই অলে এত টিঁয়া ফইসা হরচ গরি, এত সুন্দর যে রসুলর মাহফিলর আয়োজন গরিগন, অনরা বড় ভাগ্যবান। নবীয়ে হদ্দে আজীবন উম্মত হই হই হান্দি। এই উম্মত অলে পৃথিবীর হনো প্রান্তত্তুন যুদি আঁই রসুলরে স্মরণ গরে দে অয়, আঁই নবী মদিনাত্তুন উম্মত ইবার চেহারা উজু চাই থাকি। আজিয়া অনরা বউত বড় ভাগ্যবান। ওয়াজ রাইত দিন উনিবেন, কিন্তু এক্কান জিনিস রাখা ফরিবো, ইয়ান অইলদে নুরুন নবীর মহব্বত। আজীবন নামাজ ফইল্লেও হাম অইতো ন, আজীবন মক্কা শরীফত ঘুইল্লেও হাম অইতো ন। কারণ আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, কাবা ইয়ান অইলদে ঘুরনর স্থান, আর অনর মদিনা ইয়ান অইলদে ইমানর স্থান। হঅ না, কিয়র স্থান? উগ্গুয়া কাফের রসুলর দরবারত আইস্যে, ইয়া রাসূলুল্লাহ, আঁই কলমা ফরিগুম। তহন নবীয়ে হদ্দে, কলমা ফরিবা ভালা ভালা, তোঁয়ারে ধরি রাইক্কে হনে? হদ্দে না, ফরিগুম দে এনে ফইত্তাম ন। আঁরে এক্কান মোজেজা দেহা ফরিবো। কি? মোজেজা দেহা ফরিবো। আল্লার অলি অলে দেহাইবো they in কেরামত, নবী অলে দেহাইবো দে ইন, খোদায় দেহাইবো দে ইন কুদরত। ঠিক না? ইয়া রাসূলুল্লাহ, আঁরে এক্কান মোজেজা দেহা ফরিবো, মন্নান খুশি অইলে আঁই কলমা ফরিগুম। নবীয়ে হদ্দে, আইজ ফইজ্জন্ত আঁই আত্তুরে আতছাড়া গরিগুম না। আতছাড়া গরন বাজি বাজি। উগ্গুয়া কাফেররে মুসলমান গরিত ফাইল্লে ইয়ান অইলদে আঁই উগ্গুয়া উম্মত বারাই মানি, কিয়ামতর দিন এই উম্মত ইবা লই আঁই ফখর গরিত ফাইজ্জুম। আঁরার হদুয়া মুসলমান ফারাত্তুন গেইয়ে গই দে বেধর্মী ফারাত দোয়া লইবাল্লাই। এইল্লে দুর্গা পূজা অইয়ে দে বউত ভাই অল দোয়াল্লাই এডে ন যানা। গেলে তুই বাঁচি থাক ভাই। গেইয়ে হত্ত দিন। বাঁচি থাক। ওদিন হুজুর উগ্গুয়ায় আঁরে গাল ফুরাইন্না দাঁড়ি তেতে আইয়েরে হদ্দে, হুজুর, আঁই আর আগের নান নাই। আঁই হইদ্দে, তার মানি? হদ্দে, আঁরে শুধু মুসলমান ফারা গনে দে ন, আঁরে বেধর্মী ফারাতও গনে। আঁই হইদ্দে, গনে মানি? হদ্দে, আঁই পূজা কমিটির সদস্য তো। কেন লাইল হঅ না কেন? আরে কেন লাইল তোঁয়ারা হঅ। ইতে হদ্দে শুধু আঁরে মুসলমান ফারা গনে দে ন, বেধর্মী ফারাতও। ইতে পূজা কমিটির কি? হাম্মান ঠিক অইয়ে না? ফাম টাম যেত্তে দিয়ো ভাই। ইতে তো আঁরার বাঙালি অলে তো ফাম ফাইলে খুশি। ফাম দিয়েরে এতর ব্যানার এক্কান তুলি দিয়ে, মা জননী ইবার উঅরে তুলি দিয়ে নি। ইতে দে এত টুপি উগ্গা লাগাই ইবার ঠ্যাঙর নিচদি। হাম্মান ঠিক অইয়ে না? ঠিক অইয়ে না? অনরার বিচারে হঅ চাই। উগ্গা বল, কি? বল যদি ইবা ফোতরা থাকে নিরাফদ। ইবা যে ফাম ফাইলে হজনর লাথি হা ফরিবো, ইতে যদি জাইনতো জিন্দেগিত ফাম লইতো না। ইতে হন ফাম এইল্লে ফল অই গেল দে ব্যানার তুলি দিল দে। ইতার মত হাছা ইতার। ইবা নিরাফদ না, না? ইতে যদি ফাম ফাইয়েরে যে জাইনতো, হজনর লাথি খাইতো, ইতে জিন্দেগিত ফাম লইতো না। আল্লাহ আঁরারে হেদায়েত গরো। বেধর্মী অল ইতারা যেন মনে হন গরো। ইতারার ধর্ম ইতারা। আঁরার হদুয়া যাই ডিস্টার্ব বাজর। মুসলমান বড় অফরাধ না, না? উগ্গা মূর্তির সামনে যদি যাইয়েরে হস দে, "ও মূর্তি নমস্কার", মূর্তি হদে, "কি দরকার? তোরে ডাইক্কে হনে?" আঁরার মানুষ বাড়ি গেইয়ে দে আঁরার জ্বালায় ফরান যার। আঁরার মানুষ বাড়ি গেইয়ে দে আঁরার জ্বালায় ফরান যার। শেষ পর্যায়ে আঁরাত্তে মণ্ডপ আরো বাড়াই ফেলা ফরিগি, মানুষ বাড়ি গেইয়ে দে। তোরে হনে ডাইক্কে? এডে ফাঁডাও ন হাডের না? কুশালো হাডের। আঁরার উগ্গা যাই হদে আঁরার ধান দিচ্ছ না। মার ফেডর লই কুশাল ন হাবে আনি। তোরে গিয়ে কুশাল দিই। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরো।